จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกคนจ้า จ้า มื้อนี้พวกเฮาครอบครัวอีสานบ้านนาก็สิได้มากินข้าวกับบักม่วงเด้อค่ะ พ่อแม่พี่น้อง สู้ๆ ค่ะ อันดำนาขึ้นมาเมื่อยๆ แม่ค่ะ พ่อแม่พี่น้อง เห็นบ่จ้า ส่ำหน้าแม่บ้านเลย หน่วยบักม่วง พ่อแม่พี่น้อง มาเด้อค่ะ แม่บ้านหิวข้าวแฮงค่ะ กินหยังก็บ่แซ่บคือกินกับบักม่วงเด้อค่ะ พ่อแม่พี่น้อง เบิ่งแน่จ้า เป็นตาหวานคัก เหลืองเออเห่ออยู่ พ่อแม่พี่น้อง มาเด้อค่ะ บัดแม่บ้านก็สิได้ปาดเปียกเด้อค่ะ บัดนี้ มาเด้อค่ะ บัดนี้แม่บ้านได้ปอกเปียกแล้ว พ่อแม่พี่น้อง เป็นตาหวานเนาะค่ะเนาะ กินหยังก็บ่แซ่บคือกินบักม่วงกับข้าว พ่อแม่พี่น้อง เฮ็ดงานมาเมื่อยๆ โอ้ย ขนาดบ่แดดก็ยังเมื่อย พ่อแม่พี่น้อง เห็นบ่จ้ะ ฝนรินเบิดมื้อเลย พ่อแม่พี่น้อง หวานอยู่ มีแฮง มีแฮง พ่อแม่พี่น้อง กินข้าวกับบักม่วง นี่ หน่วยยาวๆ พ่อแม่พี่น้อง อ่านเขาไง โทษ ดำนามาเมื่อยๆ พ่อแม่พี่น้อง กินหยังก็บ่แซ่บคือกินข้าวกับบักม่วง อันได้กินข้าวกับบักม่วงมีแฮง มีแฮง พ่อแม่พี่น้อง กินอีกจักตอนกัน พ่อแม่พี่น้อง โอ้ย มีแฮงแล้ว พ่อแม่พี่น้อง อันมีแฮงดำนาต่อแล้วบัดนี้ หิวข้าวแฮง อันกินกับบักม่วง กินกับแนวอื่นก็บ่แซ่บ พ่อแม่พี่น้อง ไปกินมาก็อิ่มอีหลี จ้า พวกเฮาครอบครัวอีสานบ้านนาก็กราบขอบคุณพ่อแม่พี่น้องทุกคนนะคะ ที่เข้ามาติดตามรับชมพวกเฮาทางเพจและทางช่องยูทูบค่ะ กราบขอบคุณหลายๆ เลยค่ะ ที่เป็นกำลังใจพวกเฮาเสมอมาค่ะ พวกเฮาครอบครัวอีสานบ้านนาก็ขอให้พ่อแม่พี่น้องกดไลค์กดแชร์ให้นำแหน่จ้า เพื่อเป็นการให้พวกเฮามีกำลังใจทำคลิปใหม่ๆ จ้า คลิปนี้พวกเฮาก็สิขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนนะคะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะเนาะ พวกเฮาครอบครัวอีสานบ้านนาขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆ รวยๆ กันทุกผู้ทุกคนเด้อค่ะ มื้อนี้พวกเฮาได้กล่าวว่า สวัสดีค่ะ